ওই তোর ফিন্নো লাল জাঙ্গিয়া। ইস, বাবা, তুমার লগে আমি থাকতাম, সব সময় থাকমু আমি বাবা, তুমার লগ ছাড়িতাম না। হ্যাঁ? তুমার লগ ছাড়িতাম না। ছাড়ি দে না। না, না বাবা, তুমার লগে আমি থাকতাম। আমার ভিতরে যেলা আছে যে। তুমি জঙ্গলো কেনে তে বাবা? আমি জঙ্গলো আছি আমার লাইনে। আমার ভিতরে যেলা আছে যে, তোর দাদার ভিতরে ওলা আছলো। থাকতাম বাবা, আমি তুমার লগে থাকতাম। থাক, থাক, থাক। তোর দাদার ভিতরে ওলা আছলো, কিন্তু তুই তোর দাদার কবরো মুকাম বানাইছত না। তুই তোর দাদা থাকতাম বাবা। তুই তোর দাদার কবরো মুকাম বানাইছত না, মুকাম বানা, তোরও ওলা অইবো। তুইনও পাইবে। ই জঙ্গলো কেনে তে বাবা? আমি জঙ্গলো বইছি আইয়া, কুনুখানো বইবার লাইন নাই। না, আমি তুমার লগে থাকতাম বাবা, আমি কুনুবায় যাইতাম না, আমি তুমার লগে সব সময় থাকতাম। থাকতি? অয় বাবা। মুকাম বানাইবে নি? বানাইমু বাবা। হ্যাঁ? তুমারে লইয়া গিয়া বানানি লাগবো। অইবো, কুনু অসুবিধা নাই। তুমারে লইয়া বানাইমু আমি। তুমি ছাড়া আমি কুনুবায় যাইতাম না। মনো কয় আমার কপাল খুলি গেছে নি, কিতা? বাবা, তুমি জঙ্গলো কেনে বাবা? ইস। তুমার লগে থাকতাম। বাবা মানি লাইছি। তে অইবো? তে চলো যাই। অইবো তে, বাবা। উঠ, উঠ। বাবা, তুমার লগ ছাড়িয়া যাইতাম না। উঠ। মুকাম বানাইবে আমার, আমি যেলা যেলা কইমু ওলা। আমি তুমার লগ ছাড়িতাম না বাবা। না, না, আমার লগ ছাড়িস না। আয়। তুমার লগে যাইতাম। এখন মাতো লাগি তুমি অন্তে আগরবাতি লইয়া ফুলাও না, এগু আগরবাতি জ্বালাও। জি অয় বাবা, জ্বালাইয়ার। অখান অইলো তুমার দাদার কবর, বুঝছো না? জি অয়, জি অয়। তে মানষে কইবা কবর ইনো না, অনো আছলো, ইটা তুমি মানিও না। কারণ তুমার বাবা একজন ইয়ো আছলা, পীর আছলা, হ্যাঁ? জি অয়, জি অয়। মানে তুমার দাদা। জি অয়। তুমার দাদা একজন পীর আছলা, এর লাগিয়া তুমি এখন সব সময় অনো আগরবাতি, মোমবাতি জ্বালাও, চাইরোবায় ওয়াল দেও, মুকাম বানাও। জি অয় বাবা, দিমু। জি অয়, জি অয়। মুকাম বানাইয়া, অউ দেখবায় তুমার কি পর্যন্ত আয় উন্নতি অয়। তুমার দাদার ফিরাকি ইগু কিতা অইছে জানো নি? জি অয়। ইগু বে বুলে আমি পাইলাইছি, কারণ তুমি ই লাইনো আছলায় না। জি অয়। তে এখন তুমি যুদি অউ লাইনো থাকো, জি অয়। তাইলে ই ফিরাকিটা তুমি পাইলিবায়। জি অয়, জি অয়। আমি বাদে কে পাইতো, ইগু তুমি পাইতায়। নাইলে পাইলিবো আরো কেউ। জি অয় বাবা। এর লাগি ইখান তুমার দাদার কবর ইখান তুমি আঞ্জা করি ধরো, কবর আঞ্জা করি ধরো। বাবা। কবর চিনছো তো এখন? জি অয়, জি অয়, চিনছি। ওলা সব সময় গ্রিন কাপড় রইতো। জি অয়, আচ্ছা। কবর বুঝছো না? জি অয়। তে এখন মায়া মানুষর চায় চিন্তা করো, মায়া মানুষ আনো, জি অয়। কবর চিনাও, জি অয়। পানি পড়া, তেল পড়া তো মানষে নিবা, জি অয়। কামো লাগবো, বুঝছো না? জি অয়। দোয়া দিবা। জি অয়। মানুষর চিন্তা করতায়। ও চিন্তা করা লাগবো তো। তো যাও। কিছু মানষরে কইও, বুঝছো না? জি অয়। যে ওলা ওলা, আমরার দাদার কবর ওলা পীর সাব এখন নয়া আইছইন, জি অয়। জি অয়। যাও। কবর খানো সেবা যত্ন করা লাগবো। অয়। আয় ওয়াল ওটা দিও কবরো। জি অয়। জি অয়। চাচা, কারে তুকাও? হ্যাঁ? কারে তুকাও? মাতিস না রে বেটা। ও চাচা, কারে তুকাও? তো হেরান। এক গুতা লাইমলা ফুয়া পাইছিলাম, বুঝছত না? আর ফুয়াটারে জঙ্গল, খালি বাঘর আহারে। তুকাই, চলো। তুকাই। বাজারো লইয়া যাইবা। উবা। কুনবায় দেখ, দেখ, কুনবায়। উবা, কুনবায় দেখো। না। ও দেখ, ও দেখ। কুনবায় শব্দ হুন, শব্দ হুন। ইগু গাছর ডাল, ইগু দেখরে। গাছর ডাল নি? দেখো, বিষয়টা তোরে কই। আমার জীবনও জঙ্গলর আমল আর কি, জঙ্গলও যেতে থাকতাম। আচ্ছা, আচ্ছা। থাকা অবস্থায় আমার মহিলা মানে আমার স্ত্রী লইয়া আইয়া আমি জঙ্গলো বসবাস করছি, একটা ঘর বানাই। ওউ সময় জঙ্গল থাকি আমি একবার দরু কাটাত গেছিলাম। আচ্ছা। কাটা যাওয়ার বাদে আমার ঘরো একটা বাঘ হামাই গেছিল। বেটিও ঘরো আসলো। ওউ বাদ থাকি আমার একটা সন্তান জন্ম অইছে, আমি চিন্তা করি খালি বাঘর ডাক ডাকে। আচ্ছা, আচ্ছা। এগু মানে আর আইজ দিন পর্যন্ত ঠিক করা যার না। বউত মোল্লা পীর, ইটা মুর্শিদ, বউততা দুবড়াইলিছি, পারছি না। আমার দাদার মাজারর ন। লইয়া যাইবা, নয়া আছইন একজন পীর সাব। ভালা অইযিবো নি? ভালা অইযিবো। হ্যাঁ? জাগাত ভালা একবারে। সমস্যা কোথায় তো পাওয়া আপনে যায়? প্রমাণ জাগাত পাইলিবা চাচাই। হাছা করাইন। জাগাত পাইলিবা। এই, কুনবা ডাকিছে রে? কুনবা ডাকিতে দিকের, ওই মনে হয়। কুনবা রে? ও দিকের বাবা, ও বা হামাই, ও বা হামাই। হ্যাঁ? ও বা হামাই। ও বা হামাই, হামাই। শব্দ তো হুনি। শব্দ হুনি, শব্দ হুনি। শব্দ হুনি। শব্দ তো হুনি, ঠিক আছে। শব্দটা আয়। ও দে, ও দে, ও দে, ও দে। হেই, লাইমলা। ও দে, দে, বাগিছে, বাগিছে। ও দে, বাগিছে, বাগিছে। ও গেল গি, আবার নাই। ও তো নাই। ও তো লাফাত্তা। আর পাইতে না। জঙ্গলো খালি হামাইবো, নাই লাফাত্তা। ডাক, ডাক, ডাক। ডাকে। ওই, শুনছো তুই? শুনছো তুই? ও বা মা, ও বা মা, ও বা মা, ও বা। ও বা ডাকি। ও বা মা। ও বা যা, ও বা যা। হুনডেন, শব্দ হুনডেন। এই ডাকটা। এই ডাকটা। ও লাইমলো। ও লাইমলো। এই, লাইমলো। ও লাইমলো। ও কুনবা জবাব দিছে দিকে দেবা। ও লাইমলো। ও জবাব দিছে রে বা। কুনবা রে বা লাইমলা। ও নি রে। তোরে তুকাইতে তুকাইতে পাইয়ার না। বাবা রে। তোরে তুকাই তুকাই তোরে পাইয়ার না। ওই, ও ভাই রে বা। ও দেখাইয়া পাইছি, ও ভাই। ওই, পাইছি, ও ভাই, ও ভাই, ও ভাই। পাইছি, পাইছি, ও ভাই, ও ভাই। পাইছেন তো ভাই? ওই। ও, উনো পাইছি, ও বাবা, ও দেখাই, ও বুয়া। আম্মা, ও তো না আসলো রে বেটা। ও তো না বুয়াত আসলো। ও তো না বুয়াত আসলো। আচ্ছা, এই তুমি আমি পাইয়া তো গফরি গেলাম বা। ইস, কুনবায় গেল যে, চাচাই। ও তো না বুয়াত আসলো রে বেটা। ও জাগাত বুয়াত আসলো। ও নলা বই রইছে রে, খালি ডাকে, বাঘর ডাক দে। বাঘর ডাক দে। আইজ দীর্ঘ 1.5 মাস থাকি তুকাইয়ার দে বেটা। আইজ মনে হয় পাইতাম না নাকি জানি। আইজ আই ভাই। হায় রে, কুন জঙ্গলো আইলাম? অনেক খিড়খিড়ানি জঙ্গল রে বাবা, বই অনো বইয়া পানি তুড়া খাই। এই দুদিন কি রে? হ্যাঁ? ও বা, পানি উনি খাও ভাই। ধরে বাড়িত 2-3 দিন থাকি তুকাইতরা, তুমি নু কিতা রে বাবা, ভাই আছইন। লামছাইন। লামো, পানি খাও। ইনো কিতা বাড়িত 2-3 দিন থাকি তুকাইতরা। উপরে যায় কিলা, ওগুলো, পানি খাও। ও ভাই লামো, লামো। লামো। ইয়ে, লাতালাতি করো না, মানুষ লামো না, লামো, লামো, লামো। পানি খাও। বাড়িত 2-3 দিন থাকি তুকাইতরা, তুমি ইনো কেনে বুয়াত? ওলো, ওলো, পানি লো, পানি লো, পানি লো। পানি খাও। ই মানুগু আইজ 1 মাস থাকি গোসল করছে না, বাবা, অনো বও, অনো বও, অনো বও, তুমি অনো বও, অনো বও। অনো বও, অনো বও, বও, বও। ওলো, পানি খাও, পানি খাও, পানি খাও। অনো, উবা, উবা, আমি খাওয়াই দেই। আ করো, আ করো, আ করো, আ করো, আ করো। ইগু মানে ইগু কিতা রে বাবা, ইগু কিতা অইছে? ইগু বাঘ অই গেল না কিতা? হুম? ইগু বাঘ অই গেছে রে। ওগুর বাড়িত যাই গিয়া খবর কইমু। ওয়াটার লাগি ন, সব খাই কারবার শেষ। তুমি কানো যাইতায়, তোমার কোমর বেকা অই গেল কেনে? অনো বই। তান ফুয়াগু তুকাইরাম আমরা। ও, তান ফুয়ার খবর কইতাম করি আমি আইয়ার। তুকাইরাম আমরা, তুকাইরাম আমরা। অনো বও। অনো বুঝছো না, আমি মাতিয়া লাভ নাই। ও লাইমলা রে, লাইমলা। কানো জানো নি আমি তোমারে কই, ও খিড়খিড়ানি জঙ্গলো। আমার লাইমলা নি? ও, অনো গাছর আগাত হুতনো। খালি বাঘর লাখান ডাকে, আমি পানি উনি দিছি, কি পানিও খায় না, কুন্তা না। তুমি কানো দেখছো? ও জঙ্গলো, খিড়খিড়ানি জঙ্গলো। খিড়খিড়ানি জঙ্গলো দেখছো নি? অইনো গাছর আগাত হুতনো, আম গাছর আগা এগুত। আর অন্ত লামিয়া বাঘর লাখান যেমনে দিছে ডাক, আমি ও যেন দৌড় উঠলাম, আর করে দি ফিরিয়া চাইছি না। খালি বাঘর লাখান ডাকে। কোনো কিনার পাইয়ার না আমরা। ডাকিছেন বাঘর লাখান? বাঘর লাখান ডাকে, এগু মানু কিতা অই গেছে? তে তো আমার লাইমলা। চুল লম্বা। ওই, ওই, ওই। আমি দীর্ঘ 1.5 মাস থাকি তুকাইয়ার। ও জঙ্গলো আটিতে আটিতে কোমর বেকা অই গেছে, খালি বেকা অইয়া আটিতে আটিতে। ওলা আটা দেরা। তে আর এগু ও জঙ্গলো হুতনো। ও সুগরার লগে আমারে কইছে কানো নিয়া। দাদা হেরান, পাওয়া তো যারের না, আর মাথা তার নিত্যসা রাখে, তার অনো নিয়া আমারে, আমার ফুয়াগু ঠিক করতো দাদার মাজার আছে। ইনো গেলেও হুরা বালা। ও, তার হেও লগে। ও কাম করো, মানু গিয়ে ও জঙ্গলো বুয়াত আছে। চলো। অইন্য কুনু বায় যাইবো কি? চলো, জলদি চলো। ও লাইমলা রে! চলো। জলদি চলো। চলো বাবা, চাচাই তোমার মনো কয় তকদির খুলি গেছে, তোমার ওগে কইলো তো। ফুয়া পাইলিতায় মনো, ও তো। লাইমলা রে। বাবা লাইমলা নি? কি হালত? চুলর আরে, বাবা লাইমলা নি? কি হালত? হে? চুলর আছে রে। দেখো চাইন তোমার ওরে আমার লাইমলা রে, ও লাইমলা, আমার লাইমলা, লাইমলা রে, লাইমলা। চলো, খালি না লইয়া গেলে ভালা অইবা। ও লাইমলা খাই যাই। লাইমলা। ধরো, ধরো, দাঁড়ি ধরো। চাচাই ধরো না। লাইমলা বাবা, উঠো। দুধ কলা খাই। বাবা, উঠো। আইজ নি দীর্ঘ 1.5 মাস থাকি বাপে খালি জঙ্গলো ঘুরিয়া। উঠো, বাত্তি অই যায়, চলো। জঙ্গলো ঘুরিয়া। তোমারে এক জাগাত লইয়া যাইমু, বাবা লাইমলা। লইয়া যাইমু, ওলা সুন্দর জাগা। নিত্যসা, নিত্যসা বাবার লইয়া যাইমু। মাজারো গিয়ালেও বাবার দেখ ভাই ইনস। পীর সাব একজন আছইন। আইও, আইও। চলো। পুরা আরাম পাইলি আর তোমার ছেলে। বাবা। হায় রে, তুমি কিতা যেন অইলায়, তুমি যেন কিতা অইলায়। ইয়া আল্লাহ বাবা। পড়িয়া মরিয়া আসলাম। তোমার ফুয়ার লাগিন সব খাই কারবার নষ্ট শেষ। তোমার লাগি তোমার বাপ সুরা। বাবার মাজারো লইয়া যাই, চলো। বালা মাজারো যাই না। চলো যাই গিয়া। চলো। আরে বাবা। এই, ইটা করিও না রে। লাইমলা। লাইমলা। লাইমলা, ইটা কিতা করছ রে, লাইমলা? তোমার লাগি লাইমলা দেখি। সুরা। লাইমলা দেখি। মারিও না আমার মানে, তোমার লাগি সুরা কইরা। লাইমলা। আমার বাপে আর আমি। উঠো। উঠো। বাবা, লাইমলা, ইটা করি, ইটা করি, ইটা করিও না, উঠি যাও। ও, তোমার ডাক্তার লইয়া যাই, ইটা কোনটা? ডাক্তার লইয়া যাই, মাজারো লইয়া যাই, বাবার মাজারো। আই। আই। মাজার যে বড় এলা করইন রে বা, এখন মানষে চলো তোমার মাজারো লইয়া গেলে পুরা বালা। বাবার মাজারো নাম লইতে যাচ্ছেন। ও বাদ। ও গেছে রে। সালাম দেও না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও নি আপনার? জি। নিত্য বাবা। জি। মনো একটা শান্তি পাইলাম আইয়া দাঁড়ো আইয়া। জি। 1.5 মাস থাকি তুকাইয়া বার করিয়া। পুরা আমার বাবা পুরা লাইমলারে লইয়া আইলাম। সত্য মানুষ। ওই, ইবা যাইস না। একবারে পুরা। যাইস না রে, যাইস না রে, ওগুরে আটকাও রে। ওগুরে আটকাও রে। না, যাইতা না, বাবার দাঁড়ো আইছো, যাইতা না। বাবা, না। ও বাবা। কিতা সমস্যা? বাবা, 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 ইবা যাইস না, ইবা বাবার কিতা আছে? নিত্য বাবার। মাজার এখান, মাজার, মাজার, আত ওরা। ওই, ওই, ওগুরে আটকাও। মাজার অনো বও, অনো বও। মাজার ইনো, ওই, অনো জাগাত বও। ফুয়ারো কো দেও। কিতা সমস্যা আপনার? বহুত লম্বা কাহিনী, বাবা। তান কষ্ট, ইটা শেষ সীমার কষ্ট। তাইন কইবা। আচ্ছা, ও খালি বাঘর লাখান ডাক দে। বও রে বা, অনো বও, অনো বও। দেখ রে। ও শুন দেখ রে। আগে দি হরাইয়া বও, বও, তার অনো, অনো বও। 1.5 মাস থাকি তুকাইয়া বার করছি, 3 বছর থাকি লাপাত্তা। খালি জঙ্গলে জঙ্গলে। লম্বা কাহিনী বাজু কইতাম না আমি চাইয়া। কইলা কুয়া? বিয়ার অইলো আমি আমার এক যৌবন কালো আর কি। জঙ্গলো গেছলাম শিকার বিকার করার লাগি বা জঙ্গলি কিছু গাছপালা অতা বেচা কিনা করতাম। জঙ্গলর মাঝে একটা মহিলা আসলো আর কি। দেখায়। দেখরাইন কিতা করে। জঙ্গলর মাঝে একটা দরিদ্র পরিবার। মাতিও না বাবাজি, ইনো আছইন। না, না। কউক্কা। খুব দরিদ্র একটা পরিবার আছলো। পরিবাররে আমি লুটপাট করিয়া তার টেকাগুলা আত্মসাৎ করি দিছি। করিয়া পরিবার পুরা মানে পরিবারটা আজ অই গেছে। একবারে নাই অই গেছে, মানে ভিখারি। থুড়া বড় করি কউক্কা, আমার কানো থুড়া সমস্যা আছে। একবারে পরিবারটা ভিখারির লাখ অই গেছে। প্রায় পরিবারটাত মানে তারা কিছু জঙ্গল থাকি গাছপালা বিক্রি করিয়া তারা কিছু লাখ 1.5 লাখ টেকা তুলছে। টেকাটা আমি আত্মসাৎ করিলিছিলাম। এরপরে থাকি একটা বাঘর সংস্পর্শে আমার এই বাচ্চাটা আইজ পর্যন্ত খালি একটা বাঘর রূপ ধারণ করি একটা ডাক দেয়। আর জঙ্গলো থাকে? জঙ্গলো, খালি জঙ্গলো থাকে। অউ ব্যাপারটা কিতা আপনে? আচ্ছা, আমার মাত হুনো, ইতা মাতিয়া লাভ অইতো না। আচ্ছা, সদকা যেগু উঠিবো, অগু দিতে পারবা নি? ইতা কিতা মাতো? 1.5 মাস তো জঙ্গলো কাটাইতে পারছি ফুয়ার লাগি ঘুরি ঘুরি। আর সদকা দিতাম না? পারবায়? পারমু। কেনে পারতাম? পারবা বাবা তারা। পারবা। দেখো, তো বাত্তি যাগু তারে লইয়া যা কষ্ট করতরা, ইতা মাতিয়া লাভ নাই। ধন সম্পত্তি সব শেষ। বুঝছইন নি? তুমি এই যে এইগুলা কাজ করার কারণে, এই কাজর পরিবর্তে তুমারে অগু পুরস্কার দেওয়া অইছে। পুরস্কার পাইছি নি? জঙ্গলর মাধ্যমে। আচ্ছা। এখন তুমি আল্লাহ। যেটা যেটা দেওয়া লাগে, সারাও জঙ্গলো দিতে লাগবো। জঙ্গলো দেওয়া লাগবো? জঙ্গলো দেওয়া লাগবো। আচ্ছা। 10টা আত্তির বাইচ্চাইন লইয়া জঙ্গলো ছাড়িবায়। জঙ্গলো? আচ্ছা। পারবায় নি? তুমার ফুয়া পুরা বালা। বয়ারর বাইচ্চাইন। বালা অইবো। বয়ারর বাইচ্চাইন লইয়া জঙ্গলো দিবায়। 3 মাস টাইম। বালা অইযিবো। 3 মাসে বালা অইযিবো। 332টা মুকাম ছানিছি। ফুয়া বালা করতে পারছি না এর আগে। অউ জাগাত আইছো, অরিজিনাল জাগাত আইয়া পৌঁছিছো হবে। অউ অরিজিনাল জাগাত আইছো। ইটা ফেক জাগাত গেছলায় গিয়া। ভুয়া, ভুয়া বাবা অকল আছইন। ডাইরেক্ট আপনে রোজা লইয়া বুয়াত না? ডাইরেক্ট রোজা লইয়া বুয়াত আমি। আমার সত্য কথা কওয়ার কারণে আইজ বাবার লগ ছাড়িয়ার না আমি। কোনোদিন ছাড়িতাম না। ইনো কে আর? পীর নি আপনার? এইন পীর বাবা। ইখান আমার ও, আচ্ছা, আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। দাদার মাজার আছলো। ও। তুমি মাতিও না। তুমি কম মাতো, বও অনো। তাইন ফিরা কি পাইছইন? নাইলে তুমি অনো আও, আমারে হদারো দেও। জি না, আচ্ছা, অইবো। তারারে বিষয়টা কইতাম তো। দেখতেও লাগে ওলা। খামাই। ওই, তান কারণে আইজ আমি বাবা অইছি। অগু তাইন উপহার দিছলা আমারে। আল্লাহ। যত সময় আমার গলাত আছে, অত সময় আমি বাদশা। ছইতাম পারমু নি তোরা? না। আমার ফুয়াগুরে ছুয়াইয়া দেও না। ইটা এখন হবে না। দেখরাইন, বাঘর লাখান বা। এখন হবে না। এখন তারে লইয়া যাও, অগুন সারা সদকা দিয়া আমারে জানাইও কিতা অয়। 10টা আত্তির বাইচ্চাইন। 10টা আত্তির বাইচ্চাইন। 30টা বয়ারর বাইচ্চাইন। 30টা বয়ারর বাইচ্চাইন। জঙ্গলো ছাড়িতায়। একবারে লাখা ছাড়িতায়। লাখা ছাড়িতায়। তখন তারা তুমার ফুয়ারে ছাড়িবা। নাইলে ছাড়িতা না। কখনো ছাড়িতা না। কানো পাইতাম ইতা, পয়সার তো দরকার, টাকার তো। মারিয়া আনলায় কেনে তো? তা আনিয়া তো আমি আমার পরিবারর তারার হক আনছো, এখন তারার সুদে মূলে সারাই দিতে গিয়া তুমার অত টেকা অইছে। দিলে না তুমার সে ফুয়া বালা অইতো না কোনোদিন। যাও। আচ্ছা, জমিন জাগা বেচিয়াও বালা, তো ফুয়াগু বালা করা লাগবো। তা তো বাবা, দেও, লাঠি ফড়িয়া দেই। ফুয়া পাতারে যুদি যায় দেখো, হ্যাঁ। সামনে দেখা লাঠি ওগু থুই আর যাইতে পারতো। ও, ওগু ফড়ি দেই। বাবা। আল্লাহ। নেও। রোজাত লাগি গেছি গো। আও, উগার খেরু চাইতাম। যাও। বাবা, আইও। তে যাই গিয়া, আপনে বউত কষ্ট করলা। জি। বাচ্চা যাও। আপনার ফুয়া গুতা তুলা বালা হোক, আপনি জাগা তারে ফসাইলিছিলাম, বুঝলিস? জি। আই রে বা। বাবারে সালাম দিয়া যাও। সালাম দিয়া যাও। আসসালামু আলাইকুম। সালাম দেও। সালাম। দেখি দে। আল্লাহ, আল্লাহ। আসসালামু আলাইকুম। আল্লাহ। ওয়ালাইকুম আসসালাম। ওই ইয়ার আমি এক মাত এগু লইয়া আইছলাম। কি মাত? চপ্পল পিছে রাখো, চপ্পল পিছে। আল্লাহ। ইগু মাত অইলো গিয়া, আমি একটু মানে পূজা ফাজাত যাই, পূজা দেখার। হ্যাঁ। তে ইগু তো জিনিসটা মানে, ইগু তো আমি তারা ধর্ম যাই না, আমি তো দেখবার লাগি যাই আর উৎসাহ জিনিসটা, ফুর্তির লাগি। তো মানষে কথা মাতামাতি করইন, মানে আমি যাই কেনে। যাও কেনে। অখান মাতইন মানষে। তুমার ধর্ম কিতা? ইসলাম নি? ইসলাম। তুমি মুসলমান মানুষ? অয়, অয়। তাইলে ইখান আমিও তুমার ইখানো সাপোর্ট দিমু, তুমি যাইতে পারবায়। আচ্ছা। কুনু অসুবিধা নাই। মাত অইলো গিয়া তুমার বেটি যেন বউ। তুমার বউ ও বেটি। বিয়া করছো তুমি, তুমার বউ। যুদি কও হক সবর আছে। আছে নি? সবর হক আছে নি তুমার বেটির উপরে? না। কেনে নাই? কেনে নাই? কিতা কারণে নাই? ইগু তো আমার বউ। তুমার বউ, এর লাগি অইন্য কারোর হক নাই? না। ইবাজুও বলা, এগু তারার ধর্ম, এনু তুমার হক কিতা? তুমি কেনে যাইতায়? বুঝছি জিনিস, আমি যাইয়ার গি। যাও। এই, হ্যালো, হ্যালো। বাবা, আইছইন তো, সাজি। সালাম দেবা জানইন না, সাজি। কউক্কা, আপনার কি খবর এখন? নিত্যসা বাবা। অনো থুড়া আগুয়াইয়া বও ভাইয়া, বুঝা যায় না মাত। আগুয়াইয়া বও, তুমার ফুয়ার খবর কও, ফুয়া কিতা বালা অইছে? নিত্যসা বাবা নামে পরিচিত। ছেলে বালা অইছে নিশ্চয়। কিতা মাতিতাম আপনার লগে? আপনে তো আমারে জমিন জাগা জায়দাদ সব বেচিয়া কিনিয়া, বেচিয়া সব জাগা জমিন বেচিয়া 10টা আত্তির বাইচ্চা। এগু আগরবাতি লাগাও। 10টা আত্তির বাইচ্চা না, 10টা বয়ারর বাইচ্চাইন সদকা দেওয়াইলায়, জঙ্গলো ছাড়িলাম। 30টা বয়ারর বাইচ্চাইন কইছিলাম। 30টা বা 30টা, পাউরি লাইছি। দিছি 30টা, যেগুন কইছইন অগুনও দিছি। খোয়াত ভুল অর। আমার ফুয়া তো আর বালা অইলো না। কই? ইতা কিতা মাতইন আপনে? না, মাতিয়ার কিতা, দাদা, মাতিয়ার তো কথা। ফুয়ারে লইয়ার আইছি না আমি। বাবায় সদকা যেগুন কইছিলা, এগুন দিছিলাইন। লাস্ট পর্যন্ত ফুয়া আমি পাগলাখানাত দিলিছি, আর কন্ট্রোল দিতে পারছি না। মিছা মাতরায় মনো কয়। কুনু মিছা মাত না, যতটা যতটা কইছো ততটা জঙ্গল দিলাম। তুমি ইতা ফিরাকি পাইলায় কেনে? ও ভাই, হুনো। ফিরাকি তো আমি তান জরিয়াত থাকি পাই। খে, তাইন খে ইনু। তাইন তো ও বেটার দাদা। খরগু দাদা ইনু। কিলা দাদা, কান থাকি আইলা? তাইন তো অলি আছলা, ইতা কেউ জানইন না। আন্দাজির মাত নি। আমি পাইছি, পাইয়া তান অনো রোজা বানাইছি। আমার সম্পত্তি উনাই আর অনো খারে গুড়িয়া তৈ আর আমারে যেন এই নাটক করারায়। হুনো, হুনো, রোজা ইখান, রোজা, রোজা। বাবারে এনিকুর জাগাত পাইছি, আমার দাদির মাজারর ধারো। পাইয়া আমি ওবা আটি আটি যাইয়ার। আর আমারে আখতা উঠিয়া কইন, তোর ভিতরে আস্তে, লাল আস্তে, আস্তে, আন্ডার নি। আস্তে, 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 মা। বুঝতে পারছি না জিনিসটা কিলা কইছো। তানে কিলা তুমি পাইলা কইলা? আমিও তো আটি আটি যাইয়ার ওবা জঙ্গলো দি। কই লাকড়ি কুড়ি তুকাই লই আইমু। গিয়া আচ্ছা। আখতাও পাই বাবা বুয়াত ন। আমার বাবার দাদার মাজারর ধারো। তাইতে আমারে উঠি আখতাও কইন, তোর ভিতরে লাল আন্ডার। আচ্ছা। হেই, আমি ইখান জানছি। আমি কইতেও তো আমার ভিতরে কিলা গুণ নাই? ইখান তুমি কইও না, বাবার ভিতরে গুণ আছে। হাছা মাত আমার সিক্রেট জিনিস, বাবায় কিলা কইতা? তুমি ইতা কিতার থাকি পাইলা? কিলা পাইলা? পাইছি আমি। কিলা কইতে পাইলা কিলা জাঙ্গিয়া? পাইছো ইনতাই? তান ভিতরে জাঙ্গিয়া লাল না কালা না সবুজ লাগায়। ইখান তুমি কিলা কইলা? ও, তুমার ভিতরে কি গুণ আছে? আমার কাম আইলো না। তুমি ইতা মাতিও না, বাবার ভিতরে গুণ আছে। অয়, অয়, গুণ আছে। হ্যাঁ? গুণ আছে। গুণ আছে। তে আমার কাম আইলো না, আমার অত টেকা নষ্ট অইলো আইজ। কাম আইলো না। ও বেটা। তোমার কাম আইছে না, ইতা কিতা কইলা তুমি? কাম আইলো না তো। তোমার ইতা মনো কয় তুমি দিছো না, কিতা? সব দিছি, সব দিছি, সব জঙ্গল ছাড়িছি। ইতা তুমি ধোকাবাজি করিলিছো। সব জঙ্গল ছাড়িছি। কিতা ব্যাপার কও? তুমি ইতা পাইলা কান থাকি কও? বাবা, আমি কইয়া। না, না, কওয়া লাগবো। নাইলে বর্তমানে অ্যারেস্ট করাইলিমু। আমি, অ্যাকচুয়ালি আমি কুনু ফিরুর না। হ্যাঁ? তাইন আমারে বানাইছইন। হ্যাঁ। আমি অনো বইছি, কুনু রোজগার নাই, কুন্তা নাই, জঙ্গলো আইয়া বইছি আইয়া। তান চেইন খুলা। দেখি আমি তানে কইছিলাম, "লাল জাঙ্গিয়া লাগাইছো।" আর তাইন এর মাঝে আমার পাউত পড়িয়া বাবা উবা কইলিছইন, বুঝছো না? আর আমি লুভো পড়ি গেছি গিয়া। আচ্ছা, আচ্ছা। লুভো পড়িয়া দেখলাম ই সুযোগ ছাড়িবার কাম নাই। ও আমি বাবাগিরিত লাগি গেছিলাম। ওহো। বুঝছো না? বিষয়টা ওলা। ওলা। বাবা সত্য। আবো সত্য। আমি মানতাম না, আমার বাবা সত্য। ঘটনা তুমি তান চেইন খুলা আছলো, আমি দেখছি, ইখান তাইন জানইন না। তুমার চেইন খুলা আছলো, অউ গিয়া তাইন দেখছইন, জাঙ্গিয়া তুমার লাল লাগাইল। আর তুমি তানে মানিলাইছো, না, আর না। তাইন তো রোজা লইয়া বইছে। সামান্য জিনিসও তানে ফির বানাই ফেলাই। জিনিস বুঝছো না নি? সামান্য জিনিস। ও তুমি কারবার চালারায়? ও চালাইয়ার বাবা। তো বুঝলাম বিষয়টা আমি, কিন্তু ব্যাপারটা অইলো আমারে যেন অত টেকা জিনিস যেন জঙ্গলো ছাড়ানি লইলা, 30টা হাতির বাচ্চা না 10টা ফুয়ারর বাচ্চা, ইগুন কিতার লাগি? ইতা না কইলে অখন আমি চলমু কিলা কও চাইন তুমি। ইতা আমার মানুষ আছইন, তুমি হবা ছাড়িছো, তারা হবা থাকি নিছইন, এর লাগি বাচ্চাইন কইছি আমি, বড় অইলে ধরা যাইতো না। ওহো, এর লাগি বাচ্চা কইছো। এর লাগি বাচ্চা কইছি, অখন কিতা করমু, চলতাম না নি আমি? ও আমার সারা সম্পত্তি উনাই জানি। তুমিও নু কই দিলায় পয়লা ইতা তুমি আনছো মারিয়া, এর লাগি আমিও দেখলাম, আমিও খাইলাই। ওহো, ঘুরি ফিরি মানে সারাও সমান। হো, যেন টেকা তুমার বক্কা টেকা যেন। অয়, অয়, অয়। এর লাগি। দুই নম্বরি টেকা। আর নাইলে অত বড় ডিমান্ড করলাম না অনে, বুঝছো? ইতার আর সমাধান নাই। না। লাস্ট তো ফুয়া থাকক পাগলাখানাত, তুমি তুমার খাইছো, আমি আমার হগুর খাইছি। খাইছি, আমার কুনতা নষ্ট করিও না, আমি চলিও কুন দিয়া। ইতা সবর মূল অইলো তুমার টেকা বেকার সব, ওই বেকার টেকা দিয়া যেন দুই নম্বরি টেকা দিয়া আনিয়া দিছলা এবার। হ্যাঁ, হ্যাঁ, হ্যাঁ। ওহো, আচ্ছা, আচ্ছা, বুঝছি, তা কেউর দোষেও লাভ নাই। না। নিজর দোষ নিজর গেছে। নিজর গেছে। তে ইতা রোজা রোজা চালাও। আমি যাই আর কি। যাও। আল্লাহ। ইতা কেউরে কইয়া লাভ নাই। না। লাস্ট আমরা ইতা দুই নম্বরি কেউরে কইও না, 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 কুনু দরকার নাই। আমি দেখি যে বিপদি এতার আইয়া মরো কুনু। আমি যাই আর কি। দিমু তুমারে মাঝে মাঝে থুড়া থুড়া। দিও না, তুমি যেন সালাম বুঝিলাইছে যে আচ্ছা। হারামি টেকা তার অনু, আমার আইয়া ফালাই। মাজারো সালাম দিয়া যাও। আর সালাম রাখো না যে। তাইন বুঝিলাইছইন, কিওর সালাম দিতা? ইখান হুদ্দা, ইখান বুঝিলাইছইন তাইন। বুঝিলাইছি। ওই, আর সালাম দিতা না। আমরা মানুষর ইন্তজার করি বইয়া। হ্যাঁ। দেখি দেও। আল্লাহ। ওই সমস্ত ভণ্ড বাবারা অসহায় মানুষের সুযোগ নিয়ে লুটপাট করে খাচ্ছেন। আপনারা ওই সমস্ত বাবাদের হাত থেকে বেঁচে থাকুন। ধন্যবাদ। শেয়ার করতে ভুলবেন না।